Nibbānaṃ paramaṃ sukhaṃ. Nibbānaṃ paramaṃ sukhaṃ. Nibbānaṃ paramaṃ sukhaṃ. ภาษาของธรรมด้วยนะลูกนะ ถึงข้างบนนะครับ ผ้าขาวห่อผ้าอบด้วยนะครับ เอาผ้าขาวห่อผ้าอบก่อนนะครับ แล้วค่อยใส่ลงไปในเศียรนะครับ ครับ หลวงพ่อพระครูบอกขอเมตตาเอาผ้าขาวห่อนะครับ ได้สายสิญจน์ตามขึ้นไปแล้วนะครับ รีบส่งต่อขึ้นไปนะครับ จะได้มัดผ้าอบนะครับ มัดผ้าขาวผ้าอบ รีบส่งได้สายสิญจน์ขึ้นไปนะครับ ทุกท่านนะครับ สวดอิติปิโสเนอ จนจะรอจบ ครับ ทุกท่านนะครับ เดี๋ยวร่วมกันนะครับ อธิษฐานอิติปิโส และจะได้หล่อพระหัตถ์เบื้องซ้ายเบื้องขวานะครับ ให้สำเร็จ สำเร็จ สำเร็จ